예, 손정은 셰프는 굽기 전에 킬로 볶습니다. 모양을 이렇게 메달처럼 이렇게 두툼하게 잡았어요. 퍼지지 않게. 네. 굽니다. 저렇게 하면 되게 두꺼워서 익히는 게 좀 테크닉이 필요하죠. 어렵죠. 테크닉이 필요한데. 예, 양면을 일단 구웠어요. 그래서 처음부터 익히는구나, 시작하자마자. 오, 버터에서, 오. 와, 고기랑 버터는 진짜 최고야, 최고. 아까 닭가슴 셰프는 버터를 아예 밑에다 놓고 했는데 뿌려주고 있는 손정원. 이거 섹시. 아무튼 지금 단백질 대결이기 때문에